쩡이입니다. 안녕하세요, 쩡이입니다. 저희 집이에요. 좀 심심한 나머지 제가 V앱을 켜게 되었습니다. 지금 막 작업을 끝내고 좀 아이고. 카메라 받칠 게 없어. 핸드폰 받칠 게 없어. 안녕. 지금 화면이 좀 어두워서 조명 역할을 못 해주고 있어. 그래, 이거지. 조명 역할에는 화이트지. 하이르. 곰들 귀엽죠? 2마리. TV 아직 안 왔어요. TV 받침하는 거실장? 그것만 와가지고 오늘 내내 인테리어 집 정리를 했습니다. 그래서 사실은 아직 공개되지 않았지만 침대 위치는 며칠 전에 좀 바뀌었는데 전에 좀 바꿨고 인테리어 오늘 가림막 커튼도 제가 직접 달고 하여튼 조금 청소를 좀 했습니다. 스마트 TV를 못 바꿨어요. 그 대신 뭐 끼는 그게 있다고 하더라고요. 그래서 그거를 사가지고 멤버들끼리 다 같이 그렇게 하기로 했습니다. 앞머리가 이제 좀 자라서 넘겨지기 시작했어요. 하이. 집들이를 할 생각으로 킨 건 절대 아닌데 아직 지금 집이 조금 난리여가지고 나중에 공개하도록 하겠습니다. 침대 배치를 어쨌든 바꿨어요. 여기가 책상이고 화장대 앞이 책상으로 바꿨습니다. 그래가지고 맞아요, 크롬캐스트를 샀어요. 맞아요. 집들이가 아니었습니다, 여러분. 집들. 제목은 집들인데 제가 집들 공개할 수가 없습니다. 청소를 좀 했긴 했는데 그래서 잠시만 조금 공개를 해볼까? 제가 사실 정리를 안 했어요. 조금밖에. 우선 제가 오늘 단 커튼 이것만 먼저 보여드릴게요. 커튼 짠! 제가 달았어요. 잘 달았죠? 이거가 이렇게 봉이 이렇게 못질 안 하고 박을 수 있는 그거가지고 그거를 제가 달았고요. 그리고 하여튼 여기가 이렇게 곰돌이 컴퓨터 그리고 공기청정기에도 이렇게 귀엽게 곰돌이를 붙여놨습니다. 그리고 대박 사건인 게 또 하나 있는데 우리 미라클한테 옛날에 작년에 선물 받았던 여기 쿠키도 있어요. 쿠키는 여기 위에 올려놨습니다. 작년에 미라클한테 선물 받았던 향초를 켰는데 짠! 이렇게 효정아 생일 축하해라고 뜨는 거였더라고요. 제가 본집에서 이걸 들고 왔거든요. 향초를 그러니까 키기 전엔 몰랐는데 키니까 이게 보였어요. 효정아 생일 축하해. 대박이죠. 사실 작년에 받은 생일 선물일 건데 아닌가? 재작년에 받았나? 그랬는데 제가 이제야 게시를 했거든요. 냅뒀다가 저기 딱 불을 켰는데 효정아 생일 축하해 나와가지고 진짜 제가 너무 놀랬잖아요. 그래서 미리 생일 축하받는 느낌이었습니다. 성공한 미라클이십니다. 엄청 예쁘죠? 저 나무 심지 타는 소리 너무 예쁘더라고요.
맞아요. 곧 제 생일인데 많은 분들 생일 축하해 주실 거라고 믿고 있습니다. 우리 멤버들 또한요. 멤버들이 집들이를 아직 못 왔는데 계획이 멤버들이 있어요. 아직 미미랑 비니만 왔었고 나머지는 아직 못 와가지고 얘네 둘이는 아직 이름이 없고요. 잠은 여기 침대가 있는데 제가 침대를 아직 안 보여드렸던 거예요. 아, 침대가 여기 있어. 침대 여기 있습니다. 이불 정리를 안 해가지고 안 보여줬는데 제가 베개를 엄청 많이 두고 공간 없이 자거든요. 그래서 지금 베개가 내팽겨져 있습니다, 여러분. 주방은 아까 문 앞에 지나쳐 왔습니다. 대왕곰 이름은 쿠키예요. 쿠키 너무 귀엽죠? 쿠키는 설아 위에 올라가 있어요. 얘가 분위기 메이커입니다. 발만 빼꼼. 쿠키 말고 쿠키. 맞아요. 땅콩 샌드의 쿠키, 땅콩 샌드 그 이름입니다. 요리기구 산 거 많죠. 저 책칼도 최근에 샀고요. 맞아요. 이거는 아린 쿨웨어 제가 늘 집에서 입고 있습니다. 아이유 선배님과 집콕 시그널에 대해서 승희가 V앱 한 거 봤거든요. 자랑한 것도 다 봤고. 목이 벌써 늘어났다고요? 맞아요. 목이 벌써 늘어났어요. 제가 맨날 입어가지고. 정말 뭐 말해 뭐 합니까? 저는 더 이상 말을 하지 않겠습니다. 저는 승희는 이불이랑 샌들을 선물 받았는데 저는 사실은 그 접시랑 컵을 선물 받았거든요. 그래서 그 제 유튜브 보시면 나오는 예쁜 그 접시 있거든요. 그 월남쌈 올렸던 그 접시랑 그 접시들이 다 선배님께서 사주셨던 접시입니다. 그날 이후로 그거밖에 안 써요. 그 접시밖에 안 쓰고요. 오늘도 밥해 먹었는데 그 접시밖에 안 썼고요. 뭔지 알죠? 그 접시가 엄청 예쁘잖아요. 그 접시입니다. 유튜브 곧 올라갈걸요? 지금 편집 막 끝내가지고 열심히 조금 더 어쨌든 수정을 해야 합니다. 아직 수정 단계에 있어가지고요. 뮤직뱅크 MC가 됐죠, 우리 아린이가. 이거 말하고 싶어서 정말 죽는 줄 알았잖아요. 우리 아린이가 사실 언제 이렇게 커가지고 저희보다도 벌써 말재간이 좋아진 것 같아요. 인터뷰한 것도 봤는데 말 너무 잘했더라고요. 데이지도 하버도 봤는데 뭔가 섹시하면서도 뭔가 성숙한 매력이 나오더라고. 그래서 너무 놀랬습니다. 아린이 나오는 거 많이 응원해주세요. 우리 아린이. 어저께 일하느냐고 아린이가 V앱을 하는 걸 못 봤어요. 제가 돌려보기를 해야 될 것 같습니다.
아린이가 밀당을 했다는 댓글이 지금 올라오고 있습니다. 유튜브 편집을 제가 요즘엔 거의 다 하고 있고 조금 가끔씩 조금 몇 개? 한 2개 정도만 2개? 지금까지 올린 것 중에 2개만 다른 그 아시는 분께 부탁한 영상이 있어요.